안녕하세요. 솔가든의 황동희입니다. 최근 들어 캠핑에 적합한 숯이 없다고 합니다. 온라인에 검색해보면 헷갈릴만한 숯이 아주 많죠. 이렇게 종류가 많이 널려져 있는 가운데 어떤 걸 골라야 되나 고민이 많을 것 같은데, 그러다 보니까 저희 솔가든에서 내가 좋아할 편리한 숯을 딱 가져왔습니다. 그럼 어떻게 좋을지 함께 살펴보시죠. 포장도 이렇게 자, 그럼 언박싱 해보겠습니다. 자, 앙증맞게 과자 모양처럼 이렇게 포장이 되었습니다. 이렇게 한 봉지에 10개씩 들어있습니다.